내일 석 교수 결혼식이에요. 가실 건가요? 가족끼리 조촐하게 한답니다. 여보, 나중에 한번 초대합시다. 김서방 이모로서가 아니라 석 교수 부부로서 초대하는 거예요. 그게 우정 아니겠어? 그냥 당신만 밖에서 만나요. 난 내키지 않아요. 알았어요. 강요는 안 하겠어. 며칠 새에 10년은 살아버린 것 같아. 남이야 재혼을 하든 아무 신명이 안 나는데 무슨 축하를 하겠어. 야, 참. 처제, 아이고 이거 장모님이 그냥 딱 처제가 그냥 좋아하는 걸로만 차리셨어요. 많이 먹어. 내가 언제 또 너한테 제대로 된 밥상을 차려줘 보겠냐. 내가 어디 멀리 가요? 엎어지면 코다울 때가 친정인데 친정 오면 밥도 안 줄 거요? 아, 결혼하기 전 마지막 밥상이란 얘기지. 아, 내일부터 너도 엄연히 남의 식구 아니냐? 남의 식구는 무슨. 내가 성을 바꿔? 결혼하면 엄마 딸 아닌가? 괜히 쓸데없이 분위기는 자꾸 그래. 알아서 먹기나 해. 엄마도 어서 들어요. 이제 형부도 어서 드세요. 언니도 어서 먹어. 날 위해서 차렸다고 하더니만 오빠 좋아하는 것만 다 했네 뭐. 오빠도 많이 드셔. 아, 너랑 나랑 식성이 같이 뭘. 그래 먹자. 엄마. 정말 미치겠네. 아, 네가 이해해라. 엄마도 막상 날 떠나보내려고 하니까 그 서운해서 저러시지 뭐. 아, 뭐 서운하신 게 당연한 거지 뭐. 영감, 내가 잘하는 짓인지 모르겠어요. 밥 먹다 말고 뭐 해요? 엄마, 나 잘 살게. 걱정시키지 않고 잘 살면 되잖아. 명주야, 제 집자리가 그렇게 수월하기만 한 자리가 아니다. 세상 사람들 눈도 곱지 않고 집안 사람들 눈치도 봐야 하고 거기다 장승 같은 자식들 눈치도 봐야 하고 거기다 너는 전처 제사까지 지내줘야 할 거야. 그런 게 뭐 어때요? 아무리 잘해도 표가 안 나는 자리야. 내가 정말 널 그런 자리에다 보내게 될 줄은 몰랐어. 엄마, 내가 좋아서 가는 건데 왜 그래요? 그래, 네가 좋아서 가는 거니까 나도 돈을 말 안 하마. 엄마가 자꾸 이렇게 속상해하면 내가 진짜 잘못한 것 같지 않아? 잘 살아. 잘 살면 돼. 그 사람이 정말 널 많이 아껴주겠지? 그럼요. 애들이 속세게도 이물었게 돼. 그럼 애들이 널 잘 따를 거야. 걱정 말아요. 아휴, 네 복이 이것밖에 안 되면 할 수 없지 뭐. 타고난 팔자로 어떻게 속여. 미안해 엄마. 엄마, 이거. 이게 뭐냐? 엄마 용돈 매달 이 통장에 넣어줄게요.
사드시고 싶은 거 있으면 사드시고, 머리핀도 좋아하고 귀걸이도 좋아하시잖아. 사고 싶은 거 있으면 사요. 응? 금영주야, 돈 필요하면 눈치 보지 말고 나한테 얘기해. 나한테. 알았지 엄마? 아이고, 아이고 내 새끼. 잘 살아야 한다. 그럼 잘 살아 엄마. 걱정하지 마. 아이고. 네. 아빠. 가볍게 한잔 하시고 푹 주무세요. 그래. 아, 그러지 말고 우리 다 같이 한잔 하자. 지웅이도 나오라 그래. 응? 그렇지. 자, 한 잔씩 하자. 자, 건배. 응? 그동안 서로에게 조금이라도 서운한 점이 있었다면 다 이해하고 용서하도록 하자. 응? 아버님 결혼 축하드려요. 이 세 사람이 들어온다는 건 큰 변화다. 이 가족이 되기 위해선 많은 진통도 따를 거야. 하지만 가족으로서 신뢰와 도리를 지켜나간다면 아무리 어렵고 힘든 일도 극복할 수 있을 거야. 우리 한번 잘해보자. 응? 네, 아버님. 아, 아버지 축하해요. 꼭 행복하셔야 해요. 저도요, 아빠. 그래, 고맙다. 아버님 좋은 꿈 꾸세요. 공부하는 것도 힘들지? 가만히 앉아서 하는데 편하죠. 너무 편해서 조미다 쓰셔요. 그래도 이모 결혼식에 빠지면 안 된다. 내일 입을 양복 준비해놨어. 네. 이모, 안 주무셨어요? 잠이 안 오네. 신부가 일찍 자야 하는 거 아니에요. 그래야 이쁠 텐데. 이 나이에 이뻐봤자 얼마나 이쁘겠어. 그래도 네가 있어서 진짜 결혼식 같다. 상현이 결혼식 땐 이가 빠진 것 같았단 말이야. 축하해요, 이모. 안녕히 주무세요. 그래. 엄마도요. 잘 자. 엄마 주무시니? 언니, 미안해. 꼭 내가 언니한테 엄마를 맡기고 가는 것 같아. 그런 말이 어딨어. 하나부터 열까지 너한테 면목 없는 일 투성인데. 나중엔 내가 모셔갈게. 그때까지 엄마 생활비도 내가 댈게. 나 길러주신 엄마야. 그런 섭섭한 소리 하지 마. 우리도 이제